我SMS落个，來了，來，你看，看了。哇。差不多SMS來看下，朋友講。看下咯，啊，生意都到時候又好了，吼。啊，多啲時啊。該10點鐘開啊，朋友。呀，啊，該10點鐘開啊，啊。這個10點鐘哦，講來講去，會喊落來啊。講黏黏个朋友啊。我去打機哦，朋友。10點鐘也得，朋友。看下啦，這先jaringan無啊？Jaringan無啦。這jaringan無，朋友講啦。做錯一个，你知。講幹嘛樣呢？講佢念念。麻醉朋友，真正嚴重來這。看真哦哈，聽講在啊，你無人救哦，啊，較在哪裡？啊，看了哈，你聽我个音帶啊，你看啊。這是前面用路包了，我就為你很遠了，很遠為你了。前面用路包了，前面用路包了。啊。好像不錯啊，衝著嚴重哦。差不多落11點啊。看佢這個是，啊，就無空啊，反正。哈哈，哈哈，欸，這麻醉會死了。有咩拜拜，大家。你嘛該拜拜。也無國泰人相信，啊，國人相信國人个，國人个財氣吼。啊，國人相信國人个財氣，啊，你就對啦。國人个財氣，國人相信啊，啊，啊。你像國家國家个日記，係若个日記乜一對，係若个日記，你又搬來搬去，你又拆來拆去乜毋對咯，恁樣咯，啊。買蓮花，買蓮花，蓮花，佢哋七隻花，洗淨个攤啊，洗淨淨，乾淨淨。該退路个咯，啊，叫我洗啊，我咪想想咧，用到蓮花水啊，嘛搓水先用，嘛搓蓮花，佢哋七隻花，洗淨洗淨咧。今日哦，哦，晚安哦。啊，你在上面寫个，7078啊，啊，7078，啊，你咪買來買去哦，買來買去哦，買到你都晒哦，該就毋係咯，哦，就留意哦，啊，拜拜哦，晚安哦。